안녕하세요 이쁘다 죄송해요 제가 너무 서툴렀죠 이런 거 다 숨기는 거 잘 못해요 안녕하세요 저는 최준이라고 해요 제 이름 외자예요 외자라서 외로움을 많이 타는 친구죠 하지만 걱정하지 말아요 사랑이 공격적이니까 표현을 아키지 않아요 사랑할 땐 그 누구보다 적극적이고 공격적이죠 하지만 안심 사랑은 용감히 표현되어 내가 무조건 표현되어 사랑을 표현되어 내가 원하는 사람은 누군가가 더 지지 그렇다고 위험한 사람 아니니깐 약속하지 않기로 들여있는親필 알겠습니다 축구 사랑 Ihr 내가 우는 大家 Chamber 그래서, 같이 만드시길 바랍니다. 그래서, 같이 만드시길 바랍니다. 귀여워. 니쑤워 워 쪼슨마? 니쥬웨더 워 쪼슨마? 부 쪘어 땡 샤야 보여줄나요? 이쁘죠? 카페를 운영해요 커피를 좋아하는 그런 사람이죠 워 게이니 칸 하우두어 쑸우 바 워 쬐어 하니 워 쬐어 하니 워 쬐어 시이환 하니의 나 종 랜 에티오피아에서 유학을 했어요 철이 없었죠 커피가 좋아서 유학했다는 자체가 부드러운 커피를 좋아하는 사람과 씁쓸한 커피를 좋아하는 사람의 만남 나 너무 기대된다 원래 사랑은 맞춰가는 거라 잖아요 오히려 다른 사람이 난 또 좋아 그래야 서로 맞춰가는 재미가 있으니까 워 쨍 진 진 자이 칸화 류学 당시 워 부 동생 인위 매유 명축 도무 대 즉 시이환 하니 而去中国 류쉐어 워 쑤어 내가 사랑하는 선거 너무 기대된다 제가 사랑하는 선거 이거 좋아하면 因为这样彼此协调很有趣 你好 好漂亮啊 对不起 我说得太直接吧 我藏不住自己的内心 你好 我叫韩成 我的名字只有一个 所以我总感到孤独 但是不用担心 爱情需要勇敢地表达 我毫不犹豫地表达爱情 我爱一个人时比谁更积极 但是,我不是那種危險的人,所以跟我約好,不要多周哦! 可愛呀! 你說我做神嗎? 你覺得我做神嗎? 不! 錯了! 叮! 傻呀! 我給你看! 好多書吧! 我教漢語。 我是喜歡漢語的那種人。 我曾經在清華留學。 當時我不懂事,因為沒有明確的目的,只喜歡漢語而去中國留學了。 我很期待喜歡漢語的我,能跟要學漢語的你見面。 本來愛情是互相彌補的,我更喜歡跟我不同的人。 因為這樣彼此協調很有趣。 我很期待! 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 回答!